동화를 읽을 준비가 됐어요. 동화가 읽고 싶어서 거기 올라갔어요. 맞아요? 그래, 동화. 볼까? 짠! 아하하하. 짠! 다음 뭘까? 짠! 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 머리. 오이고. 아이고, 힘이 빠졌어. 아이고. 머리. 짠! 어깨. 짠! 발바닥. 짠! 꼬리. 사랑이 꼬리가 어딨지? 사랑이 꼬리 있어요? 짠! 사랑이 꼬리 없어서 울어. 그렇다면 짠! 엉덩이. 짠! 빼꼼. 안녕하세요. 어떡하지? 아이고, 약간 졸렸니? 맞아?